한 사람의 운명, 그 보이지 않는 길을 묻다. 우리의 삶에는 때로 눈에 보이지 않는 거대한 흐름이 있습니다. 개인의 의지와 노력만으로는 설명할 수 없는 성공과 좌절, 만남과 이별. 오늘 우리는 한 사람의 사주를 통해 그 거대한 운명의 흐름을 엿보고자 합니다. 이것은 단순히 미래를 점치는 것을 넘어 한 인간의 삶에 얽힌 관계의 실타래와 보이지 않는 뿌리의 중요성을 되짚어보는 시간이 될 것입니다. 오늘의 이야기가 여러분의 삶을 되돌아보는 작은 계기가 된다면 이 영상을 공유하여 더 많은 분들이 지혜를 나눌 수 있도록 도와주십시오. 여러분의 구독과 관심은 저희가 더 깊이 있는 이야기를 만들어 나가는데 가장 큰 힘이 됩니다. 자, 이제 신령님의 목소리를 빌어 한 사람의 인생으로 들어가 보겠습니다. 한 사람의 사주를 받아드니 신령님께서 가장 먼저 보여주시는 것은 험난했던 세월의 풍파입니다. 이분, 참으로 어렵게 살아오신 분이 분명합니다. 수없이 많은 죽을 고비와 살 고비를 넘기며 오늘에 이르렀다 하십니다. 그 험난한 과정을 버티게 한 것은 아마도 하늘을 찌를 듯한 강한 고집과 의지였을 겁니다. 하지만 그 강한 고집은 양날의 검과 같습니다. 스스로 옳다고 믿는 길을 가기 위해 수단과 방법을 가리지 않는 기질이 있습니다. 그것이 법의 테두리를 넘나드는 일이라 할지라도 자신의 뜻을 관철시키기 위해서라면 거침이 없습니다. 그 기질 덕분에 성공의 문턱을 넘어보기도 했고 남들이 오르지 못하는 자리에 서보기도 했을 겁니다. 그러나 그 과정에서 너무나 많은 적을 만들었습니다. 이분의 주변에는 좋아하는 사람과 싫어하는 사람이 극명하게 갈립니다. 어제의 동지가 오늘의 적이 되는 형국이요. 내 편이라 믿었던 사람들이 등을 돌리는 일이 잦았을 겁니다. 결국 본인의 강한 의지가 주변 사람들에게는 상처와 희생을 강요했고 그로 인해 수많은 원성을 사게 된 것입니다. 지금 이분의 운기를 들여다보면 몇 년째 관제의 바람이 그치질 않습니다. 관제란 관청과의 시비, 법적인 다툼, 소송 등을 의미하는 험한 기운입니다. 문제가 해결된 듯 보여도 그것은 잠시 눈을 가린 것일 뿐 근본적인 해결 없이 멈춰 서 있는 상태입니다. 이 관제의 바람은 앞으로도 꽤 길게 이어질 것으로 보입니다. 엎친 데 덮친 격으로 올해는 삼재의 영향까지 크게 받고 있습니다. 삼재가 아니더라도 운의 흐름 자체가 몹시 위태롭습니다. 스스로 만든 적들이 사방에서 칼날을 겨누고 편이라 믿었던 세력마저 등을 돌리니 점차 스스로 설 자리가 좁아지는 형국입니다. 주변은 늘 시끄러운 구설과 다툼으로 가득하고 평온한 날을 찾기 어렵습니다. 아이러니컬하게도 그 혼란의 중심에는 언제나 자기 자신이 있습니다. 이분은 지금 새로운 도전을 구상하고 큰 뜻을 품고 있는 듯합니다. 하지만 신령님께서는 고개를 저으십니다. 새로운 일을 시작한다고 한들 과거로부터 이어진 문제의 뿌리를 해결하지 않으면 모든 것이 모래성과 같을 것이라 하십니다. 엉킨 실타래를 풀지 않고 그 위에 새실을 감으려는 것과 같습니다. 결국 똑같은 문제, 똑같은 마찰이 반복될 수밖에 없는 운명의 굴레입니다. 다른 사람의 말을 듣는 척은 하겠지만 결국 자신의 고집대로 밀고 나갈 것이기에 안타까울 뿐입니다. 진정한 변화를 원한다면 새로운 일을 벌이기 전에 먼저 자기 자신을 돌아보는 것이 순서입니다. 그렇다면 이 모든 문제에 보이지 않는 뿌리는 어디에 있는 것일까요? 신령님께서는 조상을 가리키십니다. 이분의 집안에는 한을 풀지 못하고 얽매여 있는 조상들이 너무나 많습니다. 특히 삼재의 시기에는 조상의 영향력이 더욱 커지기 마련입니다. 객지에서 억울하게 돌아가신 분, 젊은 나이에 한을 품고 가신 분들의 기운이 후손의 발목을 잡고 있습니다. 더욱이 3년 전
집안의 산소나 묘지에 문제가 생긴 흔적이 보입니다. 비석을 잘못 건드렸거나 묘지에 탈이 나는 묘탈이 동하여 그 흉한 기운을 이분이 그대로 받았습니다. 풀리지 않은 조상들의 한과 산소의 문제는 보이지 않는 족쇄가 되어 이분이 나아가려는 길을 계속해서 가로막고 있습니다. 아무리 앞으로 나아가려 발버둥 쳐도 뒤에서 잡아당기는 힘이 너무나 강한 것입니다. 이뿐만이 아닙니다. 건강 또한 자신할 수 없는 상황입니다. 특히 위장병이나 더 나아가 암과 같은 큰 병에 대한 경고가 보입니다. 몸과 마음이 이미 지칠 대로 지쳐있기 때문입니다. 그렇다면 이 엉킨 운명의 실타래는 어떻게 풀어야 할까요? 가장 먼저 얽히고 설킨 조상의 한을 풀어드리는 것이 급선무입니다. 이것은 단순히 미신적인 행위를 권하는 것이 아닙니다. 나의 뿌리를 돌보고 막힌 기운을 소통시키는 과정입니다. 뿌리가 튼튼해야 나무가 곧게 자랄 수 있듯이 조상의 문제를 해결해야 비로소 본인의 운도 열릴 수 있습니다. 그리고 가장 중요한 것은 사람입니다. 이분은 사람으로 인해 흥했고 또 사람으로 인해 어려움을 겪고 있습니다. 이제는 독불장군의 모습을 내려놓아야 합니다. 주변 사람들의 말에 진심으로 귀를 기울이고 그들의 희생과 도움에 감사하며 은혜를 갚아야 합니다. 엉킨 인간관계의 실타래가 풀리기 시작할 때 닫혔던 운의 문도 서서히 열릴 것입니다. 이름을 널리 알리고 높은 자리에 올랐을지 모르나 그 자리가 주는 무게는 실로 엄청납니다. 그 자리를 지키고 더 나아가기 위해서는 혼자만의 힘으로는 불가능합니다. 나 자신을 낮추고 주변을 먼저 돌아보는 지혜가 필요합니다. 내년 그리고 내후년의 운세 또한 그리 밝지만은 않습니다. 지금이 바로 앞으로의 10년을 좌우할 매우 중요한 시기입니다. 조심해야 할 것을 조심하고 풀어야 할 것을 풀고 넘어간다면 이 길을 기회로 바꿀 수 있을 것입니다. 좋은 일은 가만히 있어도 찾아오지만 굳은 일은 미리 알고 대비해야만 피해갈 수 있는 법입니다. 한 사람의 운명 속에서 우리는 결국 관계의 중요성을 배웁니다. 나와 타인, 그리고 나와 나의 뿌리와의 관계, 그 관계들이 건강할 때 우리의 삶도 비로소 평안과 번영을 향해 나아갈 수 있을 것입니다. 오늘의 이야기가 여러분 각자의 삶을 비추는 거울이 되기를 기원합니다.